สักอย่าง แล้วบางคนก็ไปตั้งความหวังสูงเกินไป ปฏิบัติบ่เถิงหยังก็จะหื้อได้ติ๊กๆ มันจะไปได้หยังเตื้อ พระพุทธเจ้านี่เปิ้นสั่งสมมาเต้าใด กี่ภพกี่จาติ พระองค์นี่เป๋นผู้ตี้เลิศทั้งปัญญาธิคุณ บริสุทธิคุณ มหากรุณาธิคุณ เฮาจะหาใผๆ ตึงภพหมดนี่ ยิ่งกว่าหรือเสมอเหมือนบ่มี ลำพังพระพุทธเจ้าผู้ตี้มีพุทธญาณลึกซึ้งกว้างไก๋ ทรงฮู้แจ้งแทงตลอด พระองค์แผ่ขัพพยาณก็คงจะเหมือนเฮาแผ่คลื่นวิทยุนี่กา แต่ญาณของพระองค์นี่นะ เป๋นญาณจิต เป๋นญาณตี้ปฏิบัติ ญาณบุญบารมี แต่เฮาตังหลายบ่าเดี่ยวนี้ ญาณของเฮาบ่เถิงขนาดนั้น เฮาก็ต้องอาศัยญาณวิทยุนี่กา แผ่ข่ายไปเลย ญาติโยมอยู่บ้านอยู่จอง ใผเปิดจับได้ยินเข้าใส่ก็มา เข้าข่ายมา ได้ยินได้ฟังกั๋น แล้วแต่บุญของใผของมัน แต่สมัยพระพุทธเจ้าตี้เปิ้นแผ่ขัพพยาณนี่ คลื่นตี้ไปนี่ แฮงกว่าวิทยุนี่หลายหมื่นเต้าอะ สัตว์โลกตั๋วใดเข้าขัพพยาณก็จะได้ฮู้ได้หันธรรมะ ได้พิจารณา ได้เข้าถึงเนี่ย แต่อย่างเฮาตังหลายนอนฟังไป นอนฟังไป บางทีก็หลับละกั๋นก็มีอะ อันนี้ก็แล้วแต่บุญของแต่ละคนแต่ละท่านเนาะ ในวัน 15 ค่ำ วันเพ็ญเดือน 6 วันเพ็ญเดือน 6 คือตังบ้านเฮาก็เดือน 8 เป็งนี่นะ พระองค์มีความสบายนะ มันโล่งแล้วเหรอ โอ้ เหมือนคนตี้ไปปฏิบัติแล้วออกมาใหม่ๆ เหมือนอยู่คนละโลกเลย ลองเข้าคอร์สปฏิบัติสัก 7 วันเนอะ เอาแบบเข้มนะ ปฏิบัติแล้วเฮาลองออกมาตังนอก โอ้ โลกนี้มันเป๋นอย่างอี้หนอ มันเป๋นอย่างอี้ลู่ เยียะ พระองค์ก็เหมือนเดียวกั๋น มีความสบายก๋ายสบายใจ๋ทั้งวัน ตั้งแต่นางสุชาดาได้เอาข้าวมัทุปายาส ซึ่งเป๋นอาหารมื้อแรกตี้พระองค์ตรัสรู้ เป๋นใดเปิ้นเถิงกวนข้าวติ๊บเมื่อคืน แล้วก็มาถวายพระพุทธเจ้าใก้แจ้ง เปิ้นก็เอามาติตั๋วเนี้ยกา ปัจฉิมยามอะ นะ แสดงว่านางสุชาดาก็ปรุงข้าวเมื่อคืนเดิ็กๆ เหมือนกั๋นนะ เพราะว่าแจ้งมาเปิ้นก็เอาไปถวายพุทธเจ้าดู ตี้จริงเปิ้นบ่ได้เอาไปถวายพุทธเจ้านะ นางสุชาดานี่ เปิ้นเอาไปแก้บน นางสุชาดาไปขอลูกกับต้นไม้ ต๋อนไปขอนี่ พระพุทธเจ้าบ่มานั่งเตื้อ ปิ๊กไปบ้านก็ ได้ลูกแต๊ ปิ๊กมาแก้บน นึกว่าพุทธเจ้าเป๋นเตวดา นี่ ฉะนั้นคนตี้กวนข้าวเนี่ย นางสุชาดานี่ บ่ใจ้แม่ญิงบริสุทธิ์อย่างตี้เฮาเข้าใจ๋ คือเป๋นแม่ญิงตี้มีครรภ์นะ คือแม่มารน่ะ แป๋งข้าวมัทุปายาส อันเดียวนี้เฮาก็เปลี่ยนมติกั๋น เอาคนละอ่อนหนุ่มบ้าง เอาหนุ่มสาว เนี่ย สาวพรหมจรรย์ สาวบริสุทธิ์ หยังก็แล้วแต่ตี๋ความหมาย คือความหมายตี้จริงก็คืออยากจะหื้อความบริสุทธิ์ผุดผ่องเหมือนก๋านตรัสรู้ของพระพุทธเจ้าใสเปล่งแจ้ง แต่ว่า ทุกจำพวก ต้นแบบของคนตี้แป๋งข้าวมัทุปายาสนั้นคือนางสุชาดา ซึ่งมาแก้บน คือไปขอลูก ไปขอลูกกับรุกขเตวดา ตกแถมวันพุทธเจ้าเปิ้นไปนั่งสมาธิเนาะ แล้วเปิ้นก็เอาถาดนั้นไปลอยนี้ พระองค์ก็ทรงลอยถาดทองคำตี้แม่น้ำเนรัญชรา อธิษฐานว่า ถ้าได้ตรัสรู้ธรรมเป๋นพระพุทธเจ้านี่นะ ขอหื้อถาดนี้ลอยทวนกระแสน้ำ ถาดของนางสุชาดานี่ ขนาดว่าบ่มีชีวิต แต่ด้วยบุญญานุภาพตี้พระองค์สั่งสมมา สี่อสงไขยปายแสนมหากัป ถาดนี้ลอยขึ้นไปวะ ท่านผู้ฟัง เถิงเวลาจะได้ธรรมะ พระองค์ก็ได้อย่างง่ายๆ นะ ถาดนั้นลอยไปสักหน่อยก็จ๋มลงไปตกใส่หัวนาคพุ้น พญานาคสะดุ้งตื่น โห พระพุทธเจ้าอุบัติเกิดขึ้นแหมพระองค์ละกา สีบ่เมินนี่เหมือนตะวานี่บ่ได้ ตี้จริงบ่ฮู้กี่ร้อยปี๋นะ บ่ฮู้กี่ร้อยกี่ปันปี๋ กว่าจะได้พุทธเจ้าพระองค์นึ่ง บางทีข้ามนึ่งพุทธันดรปู้นก็มี แต่เวลาของเมืองนาคนี่เปิ้นบ่ใจ้เหมือนมนุษย์เฮาดู เมืองเตวดาแหมมิตินึ่ง แหมเหลื่อมกั๋นไปแหมมิตินึ่ง อย่างเฮาอยู่กั๋นกิ๋นกั๋นไป 100 ปี๋ ต๋ายเกิดใหม่เฮาปิ๊กมานี่ เปิ้นยังตะวานี่บ่ได้ ญาติโยมต้านตังหลาย ทีนี้ก็เถิงเวลาพระองค์จะได้ก็ได้ง่ายๆ เนาะ นะ มาแลงวันนั้นนายโสธิยะ นายโสธิยะนี่ก็ได้เอาหญ้าคามาปู นะ โดยบุญตี้สั่งสมมานับภพนับจาติบ่ถ้วน จากอาสนะหญ้าคาธรรมดาธรรมดา ก๋ายเป๋นแต้นแก้วรัตนบัลลังก์ นะ เป๋นบุพนิมิตว่าพระองค์จะได้ตรัสรู้ธรรมอย่างแน่นอน เมื่อลงมือนั่งสมาธิทำเอาจริงเอาจัง พระองค์ตั้งพระทัยมั่นว่า ถ้าบ่บรรลุ ถ้าบ่ได้บรรลุอรหันต์ ถ้าบ่ได้บรรลุสัพพัญญุตญาณ จะบ่ยอมลุกจากตี้นั่งนี้ นี่ พระองค์นั่งปฏิบัติไปเข้าสู่มรรค นะ ดวงปฐมมรรค จากนั้นก็ปล่อยใจ๋หยุดนิ่ง พิจารณาไปเรื่อยๆ ต๋ามลำดับ สุดท้ายก็ได้บรรลุอรหันต์ เมื่อพระองค์ได้ตรัสรู้เป๋นพระอรหันต์แล้ว พระองค์ก็เสวยวิมุตติสุขอยู่นั้น เป๋นสุขล้วนๆ สุขตี้บ่มีความตุ๊กข์เจือปน เปิ้นฮ้องว่าเอกันตะบรมสุข ซาบซึ้งเหลือเกินกับว่า นิพพานังปรมังสุขัง ลึกซึ้งเหลือเกินกับกำว่า นิพพานังปรมังสุขัง นี่นะ นะ เพราะพระองค์อันนึ่งอันเดียวกั๋น อรหันต์เจ้า พิจารณาเป๋นผู้ฮู้ผู้ตื่นผู้เบิกบานตลอดเวลา 49 วัน เป๋นจาใดเปิ้นเถิงเอาข้าว 49 ก้อน ปั้น 49 ก้อน ก็เอามาติ 49 วัน แล้วก็เสวยอยู่ 7 สัปดาห์ สัปดาห์ละ 7 วัน 7 7 49 นี่ พระองค์เข้านิโรธสมาบัติเนี่ย ความสุขก็พรั่งพรูขึ้นมา ศึกษาอิริยาบถยืนเดินนั่งสลับกั๋นตลอด 49 วัน นะ พระองค์พิจารณาตรัสรู้แล้ว พระองค์ก็บ่ได้หวงแหนความฮู้ อมไว้หายคายไว้อยู่ เอ็นะ มีมหากรุณา เอ๊ะ ใผจะมาฮู้ธรรมเหมือนเฮาหา เนี่ย นะ พระองค์จักได้สั่งสอนวิชาความฮู้แก่สรรพสัตว์ตังหลาย แล้วก็ทุ่มเทตลอด 45 พรรษา โดยตี้บ่มีความเหน็ดเหนื่อยเมื่อยล้า บ่มีความกังวลอันใด มีแต่ความปรารถนาดีอย่างเดียว จ้วยสรรพสัตว์ตังหลายหื้อหลุดป๊น หื้อหลุดป๊นจากอวิชชา หื้อเข้าเถิงเอกันตะบรมสุขอย่างพระองค์ พระองค์ทรงชี้แนะวิธีตี้จะแก้ปัญหาเถิงฮากเหง้าของปัญหา คือพระองค์สอนหื้อมนุษย์เฮาก้าปอตี้จะผ่อชีวิตตั๋วเองว่า ชีวิตของเฮานั้นมันเป๋นตุ๊กข์เน่อ สิ่งตี้จะควรฮู้ก็คือพิจารณาว่าเฮาก่ำลังตุ๊กข์อยู่ จ๋นยอมฮับว่าเฮามีความตุ๊กข์แต๊ๆ จะได้เกิดแฮงบันดาลใจ๋ เซาะหาสาเหตุแห่งความตุ๊กข์นั้นคืออะหยัง พระองค์สอนต่อไปแถมว่า เหตุแห่งความตุ๊กข์มาตึงหมดจากความอยาก เหตุแห่งตุ๊กข์มาจากความทะเยอทะยานอยาก ตั้งแต่กามตัณหา ภวตัณหา วิภวตัณหา ความอยากตี้มันผสมผนมกั๋นอยู่ในโลก สร้างความเพลิดเพลินหลงใหลอยู่ในโลก เป๋นความอยากตี้บ่มีสิ้นสุด สิ่งตี้ตั๋วอยากก็มีปัญหาอยู่ในตั๋ว เมื่อได้มาแล้วก็ต้องตวยแก้ปัญหาอย่างบ่มีตี้สิ้นสุด ฉะนั้นวิธีตี้จะป๊นตุ๊กข์คือหยุดอยาก เนี่ย พิจารณาเอาฮากเอางุนออกเลย เฮาจะหันว่าก๋านบังเกิดขึ้นของพุทธองค์นี่สมบูรณ์ รูปสมบัติ คุณสมบัติ ทรัพย์สมบัติ ก๋านตรัสรู้ของพระองค์ก็แจ่มแจ้งชัด สมเป๋นเอกของโลก เฮาควรตี้จะศึกษาปฏิบัติต๋าม ด้วยก๋านหมั่นฝึกฝนนึกเถิงคุณของพุทธเจ้าอยู่ตลอดเวลา ศรัทธาญาติโยม นะ วันเสาร์หน้าจะเอาเรื่องพระองค์ชนะมาร มารนี่มันเป๋นอย่างใด พระองค์ชนะจาใด ก็เป๋นแป๋พาหุงเนาะ ตี้เฮาสวดกั๋นน่ะ พาหุงสหัสสมะภินิมมิตะสาวุธันตัง ครีเมขลัง อุทิสโครสะ จะเอามาแป๋หื้อฟังเป๋นอย่าง เป๋นอย่างเนาะ พาหุงเก้าข้อ เนี่ย สวดพาหุงบ่ได้ก็คือพระเณรต๋นใดสวดพาหุงบ่ได้ก็หุงข้าวบ่สุก นี่ก่ะ เปิ้นว่าอี้ลอ เออ พาหุงนี่เปิ้นเอาไว้สวดเวลาใส่บาตร อิติปิโส แล้วก็สวากขาโต สุปฏิปันโน แล้วก็พาหุงเก้าข้อนี่ สวดพาหุงได้ก่อเณร บ่ได้ครับ หุงข้าวบ่สุกอะ นี่ พาหุงสหัสสมะภินิมมิตะ ถ้าไปสายหลวงพ่อวัดสิงห์บุรีนี่เปิ้นว่าพาหุงมหากา อันเดียวกั๋นนะ นะ ครีเมขลัง อุทิตโครสะ เสนะมาลัง ธนาธิธัมมวิธินา จิตวา มุนินโท ตันเตสสา ภวะตุเต จยะมังคลานิ นะ ก็จะได้นำมาเล่าหื้อท่านผู้ฟังได้ฟังในโอกาสต่อไปเนาะ เออ เหลียวผ่อเวลาก็รถก็มาท่านี่เหียแล้ว แล้วก็บ่าเดี่ยวนี้ก็ 19 นาฬิกา 43 นาทีเนาะ อ้อ อาตมาก็อยู่กับญาติโยมมาจัดเมินพอสมควรเนาะ ก็จะขออนุญาตได้พักสักกำแล้วก็ปิ๊กมา ปิ๊กมาอู้มาจ๋าศรัทธาญาติโยมเป๋นก๋านวางสายเนาะ ญาติโยมตังหลาย เป๋นก๋านวางสายหื้อศรัทธาญาติโยมได้อู้จ๋ากั๋นไปนะ กำเดียวก็ขออนุญาตได้พักสักกำก่อน ฟังแล้วหนีไปไหนเตื้อนะ ญาติโยม ขออนุญาตได้พักสักบึดสักเมื่อก่อนเนาะ จิบน้ำปอดีปอดี อ่ะ พักกำเดียว